어떤 여자가 남편 없이 농사를 짓는 거, 토마토, 오이, 뭐 호박, 뭐 이런 야채 같은 거 이렇게 밭농사를 짓는 거야. 근데 옆집에 형님네는 이상하게 토마토가 벌긋벌긋하니 잘 익는데 이 집 토마토는 포렇게 그냥 있는 거야. 해가 지나도 안 돼. 그리고 아니 이상하다. 해부터 똑같이 들어오는데 왜 그럴까? 그러고 이제 생각을 하고 형님네 가가지고 형님 참 상해요. 우리 집 토마토는 어째 이렇게 안 익을까요? 맨날 포르게 쩔고 있어요. 이러니까 그 형님이 하는 말이 저녁에 한도 없을 때 옷을 홀딱 벗고 밭을 돌아댕겨봐. 그러면은 토마토가 부끄러워갖고 얼굴이 빨개져갖고 이거 볼 거야. 이런 거야. 정말요? 그러니까 정말 그런 거야. 여자가 이제 시기대로 밤이 탁 되니까는 옷을 탁 벗고 달빛에 그냥 밭고랑을 나고 딱딱딱딱 있은 거야. 그러고는 와서 잠을 잤어. 그 다음날 아침에 보니까 어떻게 됐을 것 같아? 토마토가 터져버렸다고? 그 고추 이야기다고. 고추가 터졌지 무슨 토마토가 터졌겠어. 그대로 파랗게 있는 거야. 그래 너무 기가 막힌 거야. 그래서 형님한테 가갖고 형님 제가 저녁에 그렇게 토마토 밭에 옷을 벗고 다녔는데도요 토마토가 포래요. 그러니까 그리고 다른 변화도 없었어? 그러니까 아니요 오이는 3cm가 컸어요. 오이가 커버렸대요.